สวัสดีกับบรรยากาศยามเช้าๆ พี่น้อง พ้อกันแต่เช้า เช้าคักอยู่เด้อพี่น้องมื้อนี้ จนได้ไต่แบตมา สิ 6 โมงแล้วละ สวัสดีทุกคนล่ะพี่น้อง เอายายเกด สวัสดีค่ะ เอาแจ้งค่อยเห็นหน้ากันใหม่พี่น้อง ตอนนี้สวัสดีมืดๆ ก่อน ตอนนี้โพดพะโล้เด้อพี่น้องเอ้ย เอาบ่พูดพร่ำทำเพลงพี่น้องบาดนี้ เบิ่ง เว้า เบิ่ง บ่ได้ บ่เว้าหลายยายห่าง เกิดคักเด้อพี่น้อง เอาเห็ดองนกมื้อนี้ ถุงมือ ช็อตแรกแหกหมาน ถุงมือก็บ่ทันใส่เด้ เปล่า โอ้ เกิดเต็มเลยพี่น้อง เอาลุยซ้ำแจ้ง เว้ย มามืด ๆ เอามาตาใหญ่เด้อ กระบุงมาเด้อ กระบุงเด้อพี่น้องมื้อนี้ เมื่อวานนี่เขียดหลาย พ้อเห็ดบ่มีตาใส่ พี่มีแต่เห็ดยัง เอา ไง พี่มีแต่เห็ดพี่น้อง เป็นเห็ดองนก เห็ดองนกนี่แหละ ตัวงามๆ พุ่น แต่ละกำลังงาม ไปทางหลัง เอาลุ้นนำกันพี่น้อง ลุ้นนำกันมื้อนี้ ใส่แบตก็บ่ถนัดปานใดนะ ก็คักมันทางหลังพุ่น หลายบ่ งามเนาะ เอ้ย หลายเด้อพี่น้อง เห็ดช่วงนี้ สิเป็นเห็ดดอกเห็ดดินทั่วไปมีเบิดเอาโลดพี่น้อง พี่น้อง จุ่มงาม อุ้ย ถืกใจยายเกดคักเด้อมื้อนี้ พ้อกันตี 5 เศษแล้วล่ะพี่น้อง มีแต่เห็ดพี่ เบิ่งแน่ เบิ่งแน่พี่น้อง เอ้า เป็นกล่องยาวๆ อุ้ยเนาะ โอ้ย อ่อนซ้อนยังวะ มีแต่จุ่มกำลังขึ้นใหม่เลยพี่น้องพุ่น ตัวนี้ดอกบาน บานใส่ได้อยู่ บานยังโอเคอยู่ ฝากกับข้างอยู่เพิกๆ อยู่เนาะ พี่น้องลงมาฮอดไม้ก็บ่ผิดหวังพี่น้อง เห็ดนาแหล่ โอ้ย ถืกใจยายเกดอยู่ กำลังจุ่มงามๆ เลยบาดนี้ มาฮอดก็พ้อเลย นี่ ตัวใดบ่งามอย่าเอาเด้อมื้อนี้ ต้องกระบุงอยู่ บ่ เอากระบุง เอากระบุงมาอยู่เนาะ เออ เห็ดอันนี้มันแม่นบานมันก็ใส่ได้อยู่เด้ แข็งดี มันบ่อ่อนพี่น้อง มันบ่นิ่ม แม่นบ่ แม่น เอา เป็นกล่องยาวๆ เด้อพี่น้อง โอ้ย จุ่มมัน ถืกใจคักมื้อนี้ เอากระบุงมา ถืกใจคัก ฟ้าฮ้องบึ้มๆ อยู่นั่น แสงบ่ทันปานใดเด้อพี่น้อง ยังเศร้าๆ อยู่ ฟ้ายังฮ้องบึ้ม ฟ้าก็ฮ้องพ่อฟ้าบาดนี้ แม่นเบิด หมู่นั่นยังวะ อุ้ยเนาะ เบิ่งเด้อพี่น้อง เบิ่งสิ พี่แม่นเบิด เอ้า เด้อนี่ จักสิไปทางใด ถอยก่อนพี่น้อง พี่ นี่ดอกกำลังขึ้นใหม่ๆ นี่ ป๊าดเนาะ เป็นตาฮักคือผู้เบิ่ง พี่น้อง มีแต่จุ่มงาม เอ้ย ตะเอาะเนาะ เต็มห่มอยู่เด้อพี่น้อง พี่ บาดนี้ พูด ยายเกดเจ้าสิไปทางใด พี่ แม่นเบิด เกิดหกนำ เอา ตาย ตายพี่น้อง เต็มแถกระบุงพี่น้องมื้อนี้ มีแต่หมู่งามๆ พี่น้องพู้น พู้น เป็นเห็ดกำลังขึ้นใหม่ ยังบ่ทันมีดอกใหญ่เด้อ บ่พอ ตรงนี้พี่น้อง แม่นเบิด นี่แหละ ตะเอาะ พี่ เก็บได้อีกกูเด้นี่ ได้ พี่ เป็นหมู่เลยยังวะ เอากล่องจักสิไปทางไหน พู้น กล่องก็สับสนคือกันเด้อพี่น้อง มันสิเห็ดหลาย ขออย่างเดียว ขอฝนอย่าฝ่าวมา ฮ้องหึมๆ อยู่ มึงแน่ จั่งใดก็ขอเต็มกระบุงก่อน เบิ่งติพี่น้อง พี่ โอ้ โอ้ จะแกล้งเร็วๆ ได้สิให้พ่อใหญ่เหลี่ยมสักแผ่นกล้องให้พี่น้องเบิ่ง แม่นเบิดล่ะพี่น้อง ใต้ใบตอง พู้น ตัวเบิ่งติล่ะ พู้น เป็นสัน แม่นเบิด อยู่พู้น ดันใบตอง ขึ้นทะโลทะเลอยู่พู้นพี่น้อง อุ้ย คักแฮง เนี่ยพี่น้อง มีแต่เห็ดพู้น สาบลาบอยู่พู้น ยายเกดเปิดไว้ยังวะ ปื้ย เสียอย่างเดียวบ่ทันแจ้งคักพี่น้อง นะ สิ 6 โมงเลยล่ะ แต่ว่ามันครึ้มฟ้า มันครึ้ม ครึ้มฝน ฟ้าก็ฮ้องอยู่หึมๆ อยู่ ให้ได้จักสองกระบุงกันเด้อ ค่อยมา ฮ้องก็บ่ตกดอก มันขู่ซื่อๆ มันขู่ให้ตื่นเต้น บ่ อุ้ย ขา คักแฮงพี่น้อง แน่พี่ เอ้ย พี่น้องเปิดใบตองออก มีหยัง มีแต่เห็ดบาดนี้ เอ้ย เอ้า เปิดใบตองออกก่อนเด้อพี่น้อง อยากให้พี่น้องเห็นความอลังการ ความงามของเห็ด คักเนาะ พี่ เอ้า พู้น เบิ่ง แม่นเบิด พี่น้อง เบิ่ง พี่น้องเอ้ย เบิ่ง มันคือเกิดคักแท้บาดนี้ พู้น พี่ เอ้ย ถืกใจคนเบิ่ง ถืกใจคนเก็บคักเด้อมื้อนี้ เอ้า พี่ แม่นเบิดยังวะ มีแต่เห็ดล่ะพี่น้องพี่ โอ้ย อยากให้มันแจ้ง หมาน เด้ เคยได้เคยหมาน นี่บ่แถวนี่ บ่ เอ้า ฝนก็สิมาพ่อฝนล่ะพี่น้อง มีหม่องหลบบ่แถวนี่ นี่ นี่แม่นบ่ นี่ แม่น แถวนี่ พี่ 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 แม่นเบิด นั่น มาแม่น คุบมันติว่างั้นนะ เออ พี่เบิ่งติละพี่ เบิ่งพี่น้องพุ้น ว่าแต่ขึ้นล่าตัวนั้น บ่เอา ลุย โอ้ย อย่าฮ้องคู่หลายถอน มีแต่ดอกหนุ่มๆเลยเด้อพี่น้อง ผมนี่ เอ้า เบิ่งตายายเกดพี่น้อง บัดนี้แป๊บเดียว นั่นเห็นแต่ขาแม่นบ่น่ะ ขาวๆน่ะ โอ้ แม่นบ่ แม่นอยู่ โอ้ย อย่างงามตัวนั้น อุ้ย ขา เอ้า กล้องนี่หาเห็ดดีเด้อพี่น้อง โดนแสงไฟขาขาวๆ แป๊บเดียวพี่น้อง เบิ่งแน่พุ้น โอ้ย ฝนก็มาพอฝนบาดนี้ ย่อยเม็ดลงเม็ด จุ่มใหญ่เนาะ โอ้ย จุ่มใหญ่ขายาว จุ่มใหญ่ขายาว มันเป็นฮ่มยาง เบิ่งแน่พี่ แม่นบ่โดนหล่น แม่นเบิดหล่น อยู่ใต้ใบตองพี่น้อง เบิ่งแน่ยายเกดพี่ ไหน อุ้ย ทางพุ้นก็มี เออ เอาทีละทาง ใจเย็น เด้อพุ้น แม่นเบิดเลยนะ เอ้ย แม่นเด้อนี่ ใบตองโน่นๆ แม่นเบิดเลย ป๊าด พี่น้องแนมไปพุ้น แม่นเบิดเลยพี่น้องเอ้ย เอ้า เอ้า ฝนก็พอฝน พี่น้อง พุ้นมีแต่เห็ด โอ้ย จุ่มเนาะ จุ่มงามแฮง พุ้นขา เอ้า โอ้ย อยากให้แจ้งเด้พี่น้องเอ้ย มันก็แจ้งแล้วล่ะ แต่มันครึ้มฝน วางกะต่าก็ย่านถืกเห็ดเดี๋ยวนี้ มันก็เป็นป่าทึบนำ อาศัยแฟลชเอาพี่น้อง เออ แม่นเด้ แม่นเบิดแล้วนะ นั่น โอ้ หลักๆสิเป็นเห็ดหน้าแหล่เด้อพี่น้อง ผมนี่ นี่แม่นเบิดแล้ว ยายเกดนี่ เปิด มึงแน่ มึงเด้อพี่น้อง นั่น อย่างสวย พุ้น ไป เห็ดหน้าแหล่ หรือบางพื้นที่เพิ่นเอิ้นเห็ดหลังอ่อนพี่น้อง พี่น้องทางไทยศรีสะเกษเพิ่นเอิ้นหลังอ่อน เอาไป พี่แม่นเบิด อุ้ย ตรงนี้ เป็นหมู่เลยบ่ เออ โอ้ย ฮ้องคู่ไปคู่มาก็ย่อยเนาะ ฮอดสิเปียกพุ้นแหล้วจักหน่อย เปิดใบตองไปมีแต่ดอกงามๆพี่น้อง งวดนั้นพวกเฮามามันเฒ่าเบิด แม่นมันเฒ่า งวดนี้มาทันพี่น้องเอ้ย มีแต่จุ่ม บรรยากาศฟ้าฝนคือบ่เป็นใจแท้น้อบาดนี้ เริ่มย่อยแล้วพี่น้อง ลงเลาะตามป่ายางนาแล้วพี่น้องตอนนี้ เนาะ ดอกน้อยเอาไว้เนาะพุ้น คาดว่าเห็ดองค์นกโพนนั่นเต็มอยู่ปะจ๊ะ โอ้ย คักอยู่ดอก บ่ายๆจั่งตกกะบ่ฝนก็ได้เนาะ พวกนี้พี่น้องกำลังดันดินขึ้น โอ้ย แดด นี่จุ่มหนึ่งเห็นบ่ โอ้ย เบิ่งบ่ดีบ่เห็นเด้อนะ หวังสิเห็นอยู่ คนสิบ่เห็น นี่แม่นเบิดล่ะ โอ้ย พี่น้อง พี่น้อง มีแต่เห็ด บ่แม่นตัวนี้ เห็ดหยังล่ะ เห็ดจกโลก เห็ดจกโลก แต่ตัวนี้เห็ดหลังแหล่นี่ โอ้ เห็นบ่ แม่นแม่น แม่นอยู่นี่บ่ เออ มันบ่ทันใหญ่เนาะ ผม นี่ แม่นพี่ นี่จะกินหน่อย หาที่หลบฝนก่อนบ่ เอ้า เสียดายมันบ่แจ้งพี่น้องเอ้ย พี่ นี่แต่เห็ดพุ้น เอ้ย พี่น้อง ฝนก็ลงเม็ดแล้ว ปอแปะ ปอแปะแล้ว เอ้า ถอยกล้องก่อน การถ่ายทำก็ยากแน่เด้อพี่น้อง ฝนตก กางร่มถ่ายทำ แม่เทิงโพด แม่นเบิดบ่ เออ นี่ ใต้อุ้มตะโลกคกมีหยังมีพี่น้อง มีแต่เห็ด มีแต่เห็ดยังว่า แต่ว่าการถ่ายทำก็ลำบากแน่ มันฝนตก เอามุมสูง ให้พี่น้องเบิ่งคักๆ เบิ่งแน่ขาพี่น้อง ฝนก็ลงเม็ดพอฝนบาดนี้ นี่ ถอยมาสิ โอ้ย ฝนก็ตกพอฝน คนก็อยากเก็บเห็ดพี่น้อง โอ้ย แต่ดอกงามๆพี่น้องเอ้ย เก็บมื้อเดียวเด้อ มื้อหนึ่งกางจ้อง นี่ดอกหนึ่ง นะ ทุลักทุเลละบาดนี่ พอเห็ดหลายฝนก็ตกพี่น้อง น่าเสียดายเนาะ ยังมีแต่เห็ด โอ้ย พุ้น นี่ นี่จะจูมเลยเด้อ เปิดเบิ่งแถวใบตองโน่นๆ แม่นเบิดละนี่ แม่น นั่น นั่น โอ้ย เห็ดหน้าแหล่ เห็ดหลังอ่อนล่ะพี่น้องนี่ ตอนนี้เครื่องตายายเกดแล้วพี่น้อง เครื่องแล้ว กระบุงเด้อมื้อนี้ เอากระบุงมาสองใบ โอ้ย ฝนก็ตกพอฝนพี่น้อง เห็ดก็พอพอเห็ดบาดนี้ เอ้า เอ้า กางร่มเด้อพี่น้องบาดนี้ ถ่ายทำ บ่ได้ที่เราอดทนเห็ดเนาะ สะออนเห็ดพี่น้อง เบิ่ง สิปาดตีนไว้เก็บ เอาลำบากแน่ก็อยากให้พี่ให้น้องเบิ่งนำพี่น้อง ฟ้าก็ฮ้องฟ้าฟ้า ฝนก็ลงพอฝน เห็ดก็พอพอเห็ดพี่น้อง โอ้ย พู้น มึงแน่พี่ยายเกดพู้น โอ้ย อันนั้นเป็นจุ่มใหญ่แท้ โอ้ย บ่ได้ตัดขาเด้อพี่น้อง มือเดียว โอ้ย บานแต่งามบานนี่ เอ้า ตกโลดฝนเลย ตกก็สิถ่ายให้พี่น้องเบิ่งตอนฝนตกนี่ล่ะ เบิ่งความอลังการของเห็ดพี่น้อง ปาดสูงหลายขาเสียดาย บ่เห็น ยายเกดเก็บเห็ดมือเดียวเด้อพี่น้อง อีกมือหนึ่งจับร่ม หักเอาเนาะ โอ้ย พอเห็ดหลาย ผัดมาเจอกับสภาพอากาศฝนตกหนักพี่น้อง มันโผดไปดอกฝน มันออกจากบ้านผัดบ่ตกเนาะยายเกด แม่น มาฮอดป่าตก อุ้ย งามขนาดพี่น้อง อุ้ย ขาเป็นขา คักแฮง เอ้า แสงก็สิบ่คมชัดปานใดเด้อพี่น้อง ฝนตก ฝนลงเม็ด แต่ก็ว่าก็อยากถ่ายทำให้พี่น้องเบิ่งพี่น้อง บรรยากาศเก็บเห็ดแข่งฝนพี่น้อง คักแฮงบาดนี้ มันได้มาแล้ว บ่เก็บก็บ่ได้พี่น้อง เอ้า การถ่ายทำก็อาจสิบ่ปานใดเด้อพี่น้องมื้อนี้ พู้นดอกเห็ด อุ้ย สะออน โอ้ย ฝนก็ตกพอฝนพี่น้อง เนาะ เก็บคาฝนนี่ล่ะเฮา เก็บแบบบ่นี่เด้อพี่น้องเอ้ย บ่พันว่ากันเด้อพี่น้อง ยายเกดเก็บมือเดียว ใส่มีดบ่ได้ นี่ เอาแน่ดอกนี่ มันนิ่มบ่ มันนิ่ม เอาพี่น้องเบิ่งพู้น มีแต่เห็ด มีแต่เห็ด พู้น มีแต่เห็ด เนาะ การถ่ายทำยากแน่ก็อดเอา พี่น้องก็อย่าว่ากันเด้อพี่น้องมื้อนี้ พี่ยายเกดพี่ มีแต่เห็ดละพี่ เนาะ โพดโพดเด้อพี่น้องเอ้ย ฝนผัดโพด ฝนก็เห็ดคักคือกัน หม่องจุ่มงามก็มีเด้อพี่น้อง บางหม่องก็ถ่ายทำบ่ได้ มันหกแฮง หกแฮงอีหลีเด้นี่ ฝนก็ตกพอฝน แม่นบ่ เปิดเบิ่งนั่น บ่ ตกโลดเด้อฝนเอ้ย คนเก็บเห็ดก็สิเก็บไปดอก โอ้ย พี่น้องเอ้ย แม่พี่น้อง มันอดบ่ได้ดอก คันสิบ่ถ่ายทำนั่น ตกก็ตกไป เอาจักบาทก่อน เพิ่นว่าตัว งามคักหลายพี่น้องเอ้ย เห็ด เป็นเห็ดหน้าแหล่ เห็ดหลังอ่อนนี่ล่ะ เกิดคักอยู่พี่น้อง มีแต่งามๆ อีหลีเด้ พี่ เอ้า แม่นบ่ แม่นเนาะ ดอกน้อยเอาไว้ พี่ โอ้ บ่แม่น พู้น ร่มออกจากฝนแหละ โอ้ โอ้ กล้องออกจากร่มแล้ว กางร่มถ่ายทำพี่น้อง เอ้า ฝนขาดเม็ดเลยพี่น้องบาดนี้ กล้องก็อาจสิมัวแน่เด้อพี่น้อง โดนน้ำ งามเนาะ มีแต่ดอกงามๆ เนาะ มีแต่จุ่ม เกิดฝั่งฮ่องเลยพี่น้องพู้น ระวังดีๆ เด้อ ผู้ถ่ายกับผู้เก็บ ผู้ถ่ายบ่ลงง่ายดอก ผู้เก็บหัวสักเลยเนาะ เอาดีๆ เด้ ตกฮ่องเด้ เกิดรอฝั่งห้วยฝั่งฮ่องพี่น้อง พี่ ก็เร็วๆ เว้ย อุ้ย หลายคักเด้อพี่น้อง โครงการหลายเครื่อง ตัวนี้บาน ออกหลายมื้อแล้ว บานมันใส่ได้อยู่ บานแต่ยังงามอยู่ ฝนขาดเม็ดเลยพี่น้องบาดนี้ เอาคักๆ เบิ่งบ่ เอาคักๆ เบิ่งยายเกดบาดนี้ เห็ด มีแต่เห็ดบ่พี่ มีแต่เห็ดบ่ แม่นบ่ ตอนฝนตกเก็บมีแต่จุ่มงามๆ เนาะ แม่น มันถ่ายทำให้พี่น้องเบิ่งบ่ได้ ฝนแฮงพี่น้องว่าหั่น ฝนก็เฮ็ดใส่ยายเกดขนาดพี่น้อง แกล้งกันคักเนาะ เออ ตกก็บ่ย่านดอก ผ่านมา 50 ฝนล่ะ โอ้ ตาที่สองแล้วเด้อพี่น้องนี่ กระบุงที่สองแหมพี่น้อง มื้อนี้เอากระบุงมา เขียดมื้อวาน เขียดมื้อวานบ่มีตาใส่ อุ้ย บาดนี้ ดูเองแล้ว ฝนเซาตกกะน้ำค้างหยดเด้อพี่น้องบาดนี้ น้ำในหมวกเลยหยดใส่ โอ้ย เกิดคักอยู่พี่น้อง เห็ดหน้าแหล่ มาเด้อพี่น้องเอ้ย เห็ดดินเห็ดรวมทั่วไปล่ะ สองดอก โอ้ย บานอยู่ข้างงามเนาะ หมู่ดอกหน่อยจ่งไว้เนาะคุณ จ่งไว้ มื้อใหม่จั่งมาเอา มันเคยมีเห็ดหน้าแหล่ตัวละฝั่งนั่น เนาะ ฝนขาดเม็ดแล้วล่ะบาดนี้ มีแต่จุ่มเนาะ แม่น แม่นเบิดล่ะพี่น้อง แม่นพุ้น เป็นจุ่ม เห็ดหน้าแหล่ โอ้ย เสียดายบางฝนตกเนาะ เนาะ งามงาม ถ่ายทำบ่ได้พี่น้อง ตกหนักอีหลีฝนบางหั่น เอา ลุยกันพี่น้องบาดนี้ ฝนก็ขาดเม็ดละ ดอกน้อยจ่งไว้เนาะ ดอกงามแฮง ตัวน้อยจ่งไว้ มื้ออื่นมาเอา อยู่ฝนมีเนาะ งาม เจ้าของเพิ่นก็เฝ้าเนาะ แย่งกัน อู้ย ดอกงามแฮงพี่น้องเอ้ย พุ้น ขา มันอยู่ใต้ใบตองพี่น้อง เปิดขึ้นพุ้น หกแหะ โอ้ย โดน เปิดคักอยู่เด้อพี่น้องรอบนี้ โอ้ นั่น ทางมัน เก็บเอา ปาดผิดปาดถืก อุ้ย งัดใหม่ขึ้น มันบ่ทันใหญ่เนาะ มื้ออื่นนี่สิใหญ่หลายเด้นี่ หลายเห็ด ดอกน้อยๆมันหลายหลายพี่น้อง เอาแต่ดอก เอาได้ เอาแต่ดอกพอเอาได้ อุ้ย เอ้ย โอ้ย มีแต่ดอกงามๆเด้อพี่น้องพุ้น งามอีหลีเด้เห็ดมื้อนี้ มีแต่เห็ดหลังแหล่เนาะ มีแต่เห็ดหน้าแหล่ เห็ดหลังแหล่ล่ะพี่น้อง นี่ หรือบางพื้นที่เพิ่นเอิ้นเห็ดหลังอ่อน นึ่งดีๆ จิ้มแจ่วเข้าท่าคือกันล่ะพี่น้อง แซ่บคือกัน แกงก็แซ่บ อ่ะ รอลุ้นนำกันเด้อพี่น้องมื้อนี้ เอากระบุงมาสองใบ บ่หมานบ่เมือ บ่เต็มบ่เมือว่าซั่น ถ้าบ่เต็มอีหลีหาบ่มีก็จำเป็นต้องเมือคือเก่าล่ะเนาะยายเกด อู้ จุ่มงามแฮง บ่ออกหลายเนาะ เอากล้องก็บ่ปานใดเด้อพี่น้อง พี่ ยายเกดอีกสองดอก ได้รุ่นนี้เบิดเด้ จักสองกระบุง เดี๋ยวก็เต็มกระบุงคือเก่าล่ะ เก็บไปเรื่อยๆ ขาดเม็ดแต่ก็ยังครึ้มอยู่พี่น้อง ฝน ฟ้ายังครึ้มอยู่ ตอนนี้ฝนหยุดไปแล้ว ดอกหนึ่ง อ๋อ พอฝนหยุดตกก็เปลี่ยนหมายขึ้นมาข้างบนพี่น้องบาดนี้ เปลี่ยนจากป่ายางนา เห็ดที่ได้อยู่ป่ายางก็บ่ธรรมดาเด้อพี่น้อง หลักๆก็สิเป็นเห็ดหน้าแหล่ ว้า โอน กระบุงนี่เกือบเต็มเนาะ แม่น เหลืออีกบ่หลาย ส่วนตัวนี้เคิ่งแล้วพี่น้องนี่ มาลุ้นป่าบนพี่น้องบาดนี้ ก็สิมีหลากหลายเห็ด ส่วนป่าล่างเมื่อกี้นี่ หลังแหล่ มันเป็นเห็ดหน้าแหล่ หลังแหล่ หลังแหล่ล้วน ๆ ตัวนี้เป็นเห็ดหลังต่ำ แม่น อ่ะ ลุ้นนำกันพี่น้อง ฝนเซาตกแล้วบาดนี้ งามเนาะ ได้บ่ ได้ ยังสวยตัวละนะ สวยแล้วเนาะ มาต่ำไม้เก่าเมื่อวาน ก็ยังหมานอยู่เด้อพี่น้องพุ้น เห็ดหน้าแหล่ดอกงาม ๆ เออ แดดมาโลด บ่ย่าน ถืกใจ ดอก ยายเกดคัก ฝนก็เซาตก แดดก็สิมาบาดนี้ เห็ดก็พ้อ มื้อเช้าติ มื้อเช้าเห็ดก็พ้อ ฝนก็มา ฟ้าก็ฮ้องพี่น้อง เอ้า ทรมานอีหลีเด้เนาะ นั่นๆๆๆ โอ้ กล้องแน่นอน จั่งใดกล้องจับเห็ดแต่ได้กล้อง บ่งาม บ่งามบ่เอา สวยเลือกได้บ่งาม โอ้ยเนาะ ตาหาเห็ดคักๆเลย จุ่มงามๆพี่น้อง บ่หลายแต่จุ่มงามเนาะ แม่น นั่นก็แม่นตัวอยู่เทิง แม่น เอ้า งามอีหลีเด้อพี่น้อง โอ้ย ดอกงามแฮง เด้อ เก็บเห็ดนำยายเกดเด้อ เอ้า มาเจอโฮมเด็ดแล้วพี่น้องบาดนี้ เอาคักๆยายเกด เอาไป นี่มา สิจุ่มงาม ๆ ไผพามา ไผพามานี่ ยายเกดเด้เป็นผู้บอกว่าหม่องนี้ เฮ้ย เฮ้ย ไม้หลงป่า นี่ๆๆ มาพ้อเด้อพี่น้อง เห็นละจุ่ม เคยหลงป่ามาพ้อรอบหนึ่ง มันเผาถิ่มตอนนั้นเนาะ แม่น เอาขอเป็นกล่องยาวๆเด้อพี่น้อง โอ้ย มันเป็น ได้มาคักเพิ่นแน่แต่พี่น้อง พูด เอา เอาขอเป็นกล่องยาว ๆ แม่นเบิดตัวนี้ แม่นเบิดนั่น แถวมือแม่นนั่น ป๊าด ใส่ นี่ๆๆ โอ้ นี่ เอาดีๆ นั่น อิหยังก็กินคือกันเนาะ นั่น สิหมาน นั่น คนหมาน หลงป่ามาพ้อ เนาะ มื้อนั้นมันเผาถิ่มเนาะ หลงป่ามาพ้อรอบนั้นมันเผาถิ่ม แม่น รอบนี้บ่ได้เผา เออ รอบนี้เอ้อๆเลย ที่ของเฮาแล้วบาดนี้ อ๋อ คือคนเก็บเลย พูด เอา แม่นเบิด อุ้ย เก็บ เบิ่งแน่ พูด เอากระบุงมาก็สิเต็มกระบุงสมใจละบาดนี้ แม่นเต็มแน่ มันเป็นเห็ดดอกกำลังขึ้นเนาะ แม่น พูด เป็นกระดุม เป็นกระดุมตัวนั้น เพิ่นตีตาเด้ พี่น้อง มีแต่จุ่มงาม ๆ เด้อพี่น้องพี่ แนมให้ทันเด้อ เบิ่งเด้อพี่น้อง พี่ พี่น้องบ่ได้เบิ่งดอก ยายเกดเก็บเร็วโพด พี่ โอ้ย แม่นเบิดเด้อนี่ เบิ่งงามให้พี่น้องเบิ่งนำแน่ สาวอย่างเดียว เบิ่งแน่พี่น้อง โอ้ย เต็มแท้พี่น้องกระบุงบาดนี่ บ่มีเห็ดขี้ไล่เลย เบิ่งแน่พุ่น เบิ่งเด้อพี่น้อง แม่นเบิด เอาดีๆ มันสิเหยียบ มีแต่เห็ดพี่น้องเอ้ย เต็มโฮมเลย เป็นโฮมกอ จื่อไว้ จื่อเลยแล้วเด้ เขาจื่อต้นไม้หัก เบิ่งเด้อพี่น้อง สิแพนกล้องให้เบิ่ง ยายเกดเก็บอย่างเดียวตอนนี้ เบิ่งพี่น้องพี่ มีแต่เห็ด เต็มแผ่นดินอยู่ มีแต่เห็ดพี่น้อง เป็นเห็ดหน้าแหล่ล้วนๆเลย เอ้ย ตาบ่เป็นคนบ่ บริเวณนี้แม่นเบิดเลยพี่น้องพุ้น โอ้ หม่องม่วงแตงพี่น้อง มีแต่เห็ด เบิ่งพี่น้องเอ้ย พุ้นมีแต่เห็ด เอ้ย ถืกใจคนเก็บคักพี่น้องบาดนี้ เอ้า พี่น้องคนเบิ่งก็ให้ถืกใจเด้อพี่น้อง เบิ่งแน่หลายแฮง ความอลังการของเห็ดพุ้น เป็นเห็ดหน้าแหล่ เดี๋ยวเด้อ เอา ไปพุ้นบ่ได้ เดี๋ยวแป๊บนึง หมดก็พอหมดบาดนี้ หมดหลายแฮงยังวะ กล้องแฟอยู่พี้ คนเก็บเก็บทั้งพุ้น อุ้ย บ่ฮู้หลายเลยพี่น้อง มันโพดมันโพไป มันต้องเป็นเห็ดดอกบางเนาะ มันออกหลาย มันเกิดหลายมันก็สิเป็นจังซี่ล่ะ โอ้ย อย่าไปโพดแท้ แม่นเบิดเอาโลด เกิดโพดเกิดโพพี่น้องเอ้ย ฮ่มนี่คนบ่ค่อยมาพ้อตรงนี้ บ่ได้มื้อนี้ นี่แต่ดอกงามๆ พี่น้องพุ้น อุ้ย สะออนเห็ด สะออนเห็ด พี่น้องเอ้ย เด้อพี่น้อง ระวังเด้ทางหลัง แม่นเบิด แม่นเบิดเอาโลด เอาโลด มีแต่เห็ด คักขนาดพี่น้องเอ้ย เห็ดทั้งพี้ก่อน เอาทีละทาง ทีละทาง ตกลงกันเด้อ อุ้ย โพดแฮงพี่น้อง กระบุงใหญ่สองกระบุงคิดว่า บ่อยู่ บ่อยู่พี่น้อง เต็มเบิดเลย คักแฮง มันโพดเนาะ โพดขนาดโพด มันหังดอกบ่ใหญ่ มันหังหลาย โถนเป็นหมู่เป็นหมู่พี่น้องเอ้ย มีแต่หมู่เห็ดล่ะพี่น้องพุ้น เกิดตามฮ่มกอ เป็นเห็ดหลังอ่อน เห็ดหน้าแหล่ล่ะพี่น้อง จุ่มหนึ่ง แนมไปทางไหนมีแต่เห็ดบาด เดี๋ยวยืน เอ้า อย่า เบิ่งแน่พี่น้องพี่ เฮ้ย เห็ดเฮาอีหลีเนาะ มันบ่มากะเฒ่าติ แม่น คนบ่ค่อยเข้ามา มันหก เมื่อวานเพิ่นชวนมาอยู่ ยายเกดบ่มีตา มื้อนี้เอากระบุง พุ้น เก็บไปเลย ทางพุ้นกล้องไปนำบ่ได้ คักอีหลีพี่น้องเอ้ย มีแต่เห็ดตัวนี้ พี่ เห็ดชนิดเดียวล้วนๆ เลยพี่น้อง เป็นเห็ดหน้าแหล่ล้วนๆ ไป โอ้ คักเนาะ สุดยอดเลยพี่น้อง คักแฮง อุ้ย มีแต่เห็ด คักขนาด เต็มแท้เนาะ ยายเกดตา แม่น ตาหนึ่งก็สิเต็มหมดละ อุ้ย เอ้า ถ่ายทำอาจสิบ่ชัดปานใดเด้อพี่น้อง ใบไม้มันหลาย นี่สิ กล้องก็ไป ไปพุ้นบ่ คนละทางกับคนเก็บ โอ้ เอ้า ของคนเก็บไปตามสเต็ปเว้ย เอ้า อย่างงามพี่น้อง บานอยู่ข้างงามเลยพี่น้อง อุ้ย โพดอีหลีพี่น้อง สิ โอ้ย มีแต่จุ่มมัน โอ้ แม่น พี่น้อง พี่น้อง มีแต่จุ่มกำลังขึ้นใหม่ แม่นพุ้น บริเวณเนื้อที่ประมาณสองงานนานี่แหละพี่น้อง ฮ่มกอนี่ เต็มไปด้วยเห็ด แม่พี่ โอ้ย พี่น้อง มีแต่ดอกงามๆ เด้อ ยื่นมือมาเก็บนำยายเกดเด้อ ฝนเซาตกเพิ่นก็หมานโลด ใช่ แต่ว่าฝนเซาตกพี่น้อง แม่น มื้อเช้านี่ก็หมานอยู่พี่น้อง บ่ค่อยได้ถ่ายทำ เพราะว่าฝนตก เอาเป็นกองยาวๆ พี่น้อง ให้พี่น้องเบิ่ง เบิ่งความอลังการพี่น้อง เต็มฮ่มเลยเห็ดนั่น ผู้เก็บก็จะไปทางใด ไหน ไปได้ แบกก่อน โอ้ย นี่กำลัง โอ้ย ขอแห้ง งาม มามื้อนี้บ่แม่นกระตาเด้อพี่น้อง กระบุงกายเคิ่งแล้ว อีกอันหนึ่งเต็มไปแล้วบ่ยายเกด เบิ่งแน่พี่น้อง โพดแฮง โอ้ย พี่น้อง มันซ่อนบ่ มันซ่อนแฮงยังวะ สะออนดอกเห็ดพี่น้องเอ้ย มื้อนี้ แม่น เกิดคักเกิดแน่ เกิดโพดเกิดโพ บักโม่บักแตง เดี๋ยวๆ ถอยก่อน ไสล่ะ นี่เด้ เอ้า แตงที่ถอย บ่ เออ จักแล้ว นึกว่าบ่เห็น เห็นอยู่ นี่ดอกนึงนี่ ไหน โอ้ เอ้า ลุย ฝนเซาตกก็บ่ถอดออกเสื้อกันฝนก็ได้ ถอดน้อมดอก พี่ เพื่อนตกมาใหม่สุกเลย อุ้ย คักแฮง พี่ พี่น้อง เบิ่งแน่พี่ นั่น เก็บอยู่ในเงากอเงาเดียว บ่ทันไปไสมาไสอยู่ อ้อมเงา อ้อมเงากอนี่ เต็มไปด้วยเห็ด เห็นไหม อุ้ย ออกคักออกแน่เนาะ เออ คักแฮงเนาะ ค่อยย่าง ค่อยย่าง อย่าเก็บนำเด้ มาค่าถ่ายคลิปพี่น้อง บ่ได้ มันบ่คือเฮาเก็บทีแรกเนาะ บางก็อ้าว มันเกิดหลายหลาย มันเกิดโพด พี่ อุ้ยเนาะ แม่นบ่พุ่น โอ้ย แม่นเบิดเอาโลดพี่น้อง มีแต่เห็ด อันนี้ก่อน ตกลงกันก่อน ตกลงก่อนๆ เด้อ บ่งั้นบ่ได้กล้องกับคนเก็บไปคนละทาง แม่นไปไสมันมีแต่เห็ดพี่น้อง อุ้ย แต่ มันก็เลย สะออนเด้อพี่น้อง อุ้ย โพดเนาะ อุ้ย เด้อพี่น้อง นี่แต่จุ่มงามๆ พี่น้องเอ้ย แม่น มันปลูกไว้เอาโลดบาดนี่ เอ้า พี่น้อง บานก็บ่เป็นหยังเด้อพี่น้อง เห็ดหน้าแหล่ ดอกมันแข็ง บ่เป็นหยังเนาะ เบิ่งแน่พี่น้องพี่ โอ้ย คักขนาด ขึ้นจากป่ายางนามาบ่ได้ย่างเลยพี่น้อง บัดนี้ย่างแป๊บหนึ่งมาตำเอาฮ่มมัน ส่วนยายเกดมาเบิ่งอยู่มื้อวานนี่ แต่ว่าตาบ่มีพี่น้อง ตาเต็มเบิด ก็เลยบ่ได้เข้ามา มื้อนี้มีโอกาสเลยเข้ามาเบิ่ง บ่ผิดหวังพี่น้อง สองกระบุงเด้ สองกระบุงเลยมื้อนี้ แน่พี่น้อง คักแฮง บ่เมื่อยมือบ่ ยายเกดเก็บคักปาน บ่ พู้นพี่น้อง เก็บเพื่อมื้อเช้านี่ เก็บบ่ได้ให้พี่น้องเบิ่งมื้อเช้านี่ มื้อเช้าเก็บคักอยู่เด้อพี่น้อง ฝนตกหนักก็เลยบ่ได้ถ่ายทำ พี่ขึ้นมาทางพี่ พี่ แต่เห็ดเนาะ มีแต่เห็ด ย่างไปไสก็มีแต่เห็ดบาด เออ เอาคักๆโลด กระบุงใหญ่ เก็บเผื่อตอนมันบ่เกิดเนาะ มดคันหลายเนาะ มดมากิน อุ้ย นี่สีม่วงเด้อค่ะนี่ เป็นหน้าแหล่สีม่วง แม่น ป่าขะยอมตัวนี้ เกิดตามฮ่มขะยอมเนาะ หันฮ่มกอ สาวขนาดน้อยยายเกด ถ้าผมกลับบ้านเอากระตามา เอากระบุง เอากระบุงมาก็เต็มกระบุงเลยพี่น้องเอ้ย ตัวได้ตาใหญ่แล้ว เพราะเพิ่นยังใหญ่กว่าอยู่ อุ้ย ดอกงามแฮง เห็ดโพดอีหลีมื้อนี้ เบิ่งแน่พู้น เสือหยังนี่ โอ้ เสือหมาน เออ โอ้ย ซะพ่อแม่นลืมเปิง อันนี้ดอกงามๆ ยายเกดนี่ นี่ ไหน นี่งามแฮงนี่ โอ้ มาทวงแฮงสินี้ เห็นบ่ โอ้ย งามอีหลีตัวละ โอ้ย อย่างสวยเลย เอ้า กระบุงยายเกดสิเต็มเลยเด้อพี่น้อง บานแต่บานสวย ขนาดบ่ยายเกดทั้งนั้น โอ้ย ยังว่าพี่ มันเกิดหกเนาะ เอ้ย เกิดหก กล้องเข้าไปนำบ่ได้เด้อพี่น้อง ดอก อุ้ย สะอ่อนให้เบิ่งแน่ ให้พี่น้องเบิ่งแน่ ขาเป็นขา ดอกพู้น ดอกเป็นดอก โอ้ พี่น้อง สิเต็มเลยพี่น้องกระบุงตอนนี้ ส่วนอีกกระบุงหนึ่งคนส่องปลาสะพายเต็มเรียบร้อย เดี๋ยว อุ้ย พี่ละยัง หลายบ่ หกที่ละเขาเจ้าบ่เห็น ยายเกดเป็นคนมักดุดตัว เฮ็ดเรื่องเห็ดอยากมึนแน่เด้ เอ้า พี่ หมูป่าหก หมุนปลาหาเนาะ มักคัก แม่น ก็คุ้มเด้ล่ะพุ้ย พู้น มีแต่เห็ดพี่น้อง มีแต่เห็ดพี่น้องเอ้ย เออ วานว่าคักแล้วมื้อนี้อลังการกว่ามื้อวานอีกพี่น้อง กระบุงสิเต็มเป็นที่เรียบร้อยแล้วพี่น้องบาดนี้ เต็มแล้วก็ ถึงบานก็บานสวยเด้อพี่น้อง ฝนตกมันขี้ดิน เอา เป็นเห็ดหน้าแหล่ล้วนๆเลย เอ้า หมานคักแฮงพี่น้องมื้อนี้ โอ้ คนใดยังงาม ตีนโพนเด้ เบิ่งแน่พี่น้อง เกิดตามตีนโพน โพน ขางามแฮง รุ่นใต้ใบตองนี่มันแม่นเห็ดหยังพี่น้อง ดันใบตองอยู่เบิ่งยายเกด โอ้ย อุ้ย อย่างสวย รังแร่สีม่วง รังแร่ม่วงเกิดตามฮ่มพะยอมพี่น้อง อ้าว พี่น้อง ลงมาฮ่องแห่งความหมานอีกแล้ว ถ้าข้ามฮ่องนี่คือกลับบ้านเนาะ เออ กลับไปหารถละพี่น้องบ้านนี้ มาหมายเดิมของเมื่อวานละพี่น้อง กะหมานคือเก่า ช่วงเช้าๆลงไปป่ายางนาก็มีอยู่พี่น้อง บ่หลายปานใด ฝนตกห่ำมื้อเช้านี่ พอฝนหยุดพากันเปลี่ยนหมายมา หมายเดิมของเมื่อวาน กะหมานสุดยอดอยู่พี่น้อง มื้อนี้ยายเกดเอากระบุงมา เต็มสองกระบุงเลยเด้อพี่น้อง มื้อนี้หมานคักหมานแน่อยู่ เอา บาดนี้ก็สิให้พี่ให้น้องเบิ่งยอดเห็ดที่ได้ที่หมานล่ะพี่น้อง ก่อนสิเดินทางกลับบ้าน ยอดเห็ดที่ได้ที่หมานอลังการคักเนาะยายเกดมื้อนี้ หมานคักเด้อพี่น้องมื้อนี้ หลักๆก็เป็นหน้าแหล่ล้วนๆล่ะพี่น้อง เห็ดอื่นก็มีปะปาย มีบ่กี่ดอก นอกนั้นเป็นหน้าแหล่ล้วนๆ ส่วนกระบุงนี่ก็สิเป็นดอกบาน บานตูม บานตูมปนกันล่ะพี่น้อง ถือว่าหมานสุดยอดอยู่ เต็มกระบุงพี่น้อง ตานี่คัดสวย เต็มคือกัน สรุปหมานพี่น้องมื้อนี้ หลังจากนี้ก็สิแม่นลาพี่ลาน้องกลับบ้านเด้อพี่น้องวันนี้ ชื่นชอบวิดีโอจังไดก็ซอยกดไลค์กดแชร์กดติดตามกดกระดิ่งพี่น้อง คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจทุกคอมเมนต์ทุกคำติชม คอยรอลุ้นกับคนส่องปลาใหม่พี่น้อง มื้อใหม่ เอายายเกด สวัสดีค่ะ รอลุ้นนำยายเกดใหม่เด้อจ้า ว่ามื้ออื่นสิหมานบ่ คอยรอลุ้นนำกันใหม่พี่น้อง สำหรับมื้อนี้กลับบ้านก่อนพี่น้อง ตอนนี้ก็อยู่ 3 โมงเศษๆ หมานแต่เช้าอยู่พี่น้องมื้อนี้ ช่วงเช้าถ้าบ่ติดฝนนั่น ได้เมือแล้วเนาะยายเกด ได้เมือแล้ว ฝนแฮงขนาด ฝนตกแฮง พากันหลบฝนพี่น้องมื้อเช้านี่ กลัวฝนสิหยุด สุดยอดเลยพี่น้องมื้อนี้ เอ้า บ่มีคำอธิบาย เบิ่งเอาตามนี่ล่ะพี่น้อง หมานคักหมานแน่ เป็นเห็ดหน้าแหล่ เห็ดหลังอ่อนล่ะพี่น้อง กลับบ้านก่อนพี่น้องบาดนี้ รอลุ้นนำกันคลิปใหม่มื้อใหม่ สำหรับคลิปวันที่ 26 บ่ยายเกด 26 กรกฎาคม ปี 65 ก็คือสิแม่นฝากพี่ฝากน้องไว้ส่ำนี้ล่ะพี่น้อง กลับบ้านก่อน พ้อกันใหม่คลิปใหม่มื้อใหม่ สวัสดีครับ